ธิดาลาวฮู้ความขนาด วันสำคัญของผู้หลักผู้ใหญ่ บ่เคยลืม จัดเค้กก้อนใหญ่เอาไปเซอร์ไพรส์ งานนี้อบอุ่นภายในครอบครัว เห็นแล้วน้ำตาจะไหลนำ ทักทายสบายดี FC แฟนคลับของน้องธิดาลาว ศรีวิไล มาพบมาพ้อกับเจเบาลาว คลิปนี้จะนำเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวของครอบครัวศรีวิไล ในค่ำคืนที่ผ่านมามีการไลฟ์สด มีการฮวมกลุ่มกันอีกครั้งหนึ่ง คนที่มาฮวมกันเกือบเป็น 10 คนอยู่ในตระกูลศรีวิไล และหนึ่งในหั้นตัวเด่นตัวดังก็คือพ่อภู แม่เพิ่ง น้องปาด น้องธิดาลาวนั่นเอง มีการกินข้าวสามัคคีกันเนาะ มีหมูกระทอกหมูกระทะตามที่น้องธิดาลาวมักหั้นละ แล้วผ่านไปบ่กี่เท่าใดนาที น้องธิดาลาวก็ไปแต่งองค์ทรงเครื่อง เครื่องที่ได้มาจากแม่ฮักอยู่ทาง USA ห้าชุด น้องธิดาลาวก็เลือกมาชุดหนึ่ง ซึ่งเป็นชุดสีฟ้า คล้ายๆ คือชุดของเอื้อยอ๊ะอาย เอามาสวมใส่ จิตวิญญาณของนักแสดง จิตวิญญาณของหมอลำ ก็ออกมาทันที พร้อมที่จะแสดงให้ท่านผู้ชมที่ชมทางไลฟ์สด แต่ก่อนจะไปถึงจุดนั้น น้องธิดาลาวก็บ่ลืมเรื่องสำคัญอีกเรื่องหนึ่ง นี่แหละเป็นคนที่เขาเอิ้นว่าคนฮู้ผู้ดี คนที่กตัญญู ถ้าบ่มีคนคนนี้ น้องธิดาลาวอาจจะบ่ได้กินข้าวลำกินน้ำแซ่บ เห็นบ่ล่ะ คนคนนี้เป็นคนที่เฮ็ดนาเฮ็ดสวน ปลูกผักปลูกหมี่ปลูกข้าว นึ่งข้าวนึ่งน้ำแต่งอยู่ครัวกิน เอาให้ลูกๆ หลานๆ ได้กินกันทุกคาบ ทุกตอน ตอนเช้า ตอนสวย ตอนแลง ถ้าบ่มีคนคนนี้ เพราะฉะนั้นน้องธิดาลาวด้วยความฮู้บุญฮู้คุณของผู้หลักผู้ใหญ่ท่านนี้ วันเกิดเป็นวันที่สำคัญที่สุด น้องไปซอกเค้กมา จุดขึ้นมา เอาไปเซอร์ไพรส์แฮปปี้เบิร์ธเดย์ตาหวัง ท่านผู้ชม ตาหวังก็มาฮับพร้อมกับอวยพรให้ลูกหลานมีสุขภาพแข็งแรงร่ำรวยการงานแล่นเข้าหา ว่าซั่นเด้ อยากให้ทุกคนไปชมวินาทีน้องธิดาลาวเซอร์ไพรส์เค้กวันเกิดให้กับตาหวัง ว่าจะอบอุ่นสนุกสนานเพียงส่ำใด ให้ทุกคนไปเบิ่งคลิปนี้นำกัน แล้วจั่งมาพ้อกันกับเจเบาลาวในช่วงต่อไปก็แล้วกัน ไปชมพร้อมๆ กันเลย ครับ น้องเพลงไปด้วย น้องเพลงไปด้วย เดี๋ยวนะ รอกับบัสเลย ไปบอกพ่อกัน เดี๋ยวหนูยืนรอตรงนี้นะ เดี๋ยวสิพี่ไปบอกพ่อ จบเพลงนี้ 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 ดับเทียนไว้ก่อน ดับเทียนไว้ก่อนดีไหม เราต้องบังไว้ก่อน ดับเทียนไว้ก่อนได้ไหม โอเคครับ ทรงผมหนูได้ไหม มัน ทรงผมสวย ไม่คืออ่ะแม่หนู ทำไมจะไม่คือ เธอจะให้หน้าเธอใหญ่ได้ยังไงล่ะลูก เพราะว่าเธอเป็นคนตัวเล็ก มันก็สมส่วน สวยไหมเนาะ สวยแล้วเห็นไหม เขาก็อยากหน้าเล็กหมดนะ เกือบจะ เกือบ ความเจ็บกลายเป็นความสุข วันนี้ก็ใส่ชุดใหม่แม่จอย ไลฟ์สดด้วย แล้วก็ ตะโกนที่จะไอ้ มิสแกรนด์ คือมิสแกรนด์อีหลี มิสแกรนด์แดนแคน แกรนด์แดนแคน นะครับ สิทธิเกอยู่ไหน เดี๋ยวสักครู่หนึ่งนะ ก่อนอื่นนะครับ เราต้องขออนุญาตทำภารกิจนี้ก่อนนะครับ ก็คือมื้อนี้ครับเป็นวันเกิดของพ่อเนาะ เป็นวันเกิดของตาหวัง ครับ จากอ้อมใหญ่อ้อมน้อยนครปฐมครับ ขอบคุณนะครับ เขาฮักเจ้าของ เดี๋ยวสักครู่หนึ่งนะฮะ พร้อมหรือยัง พร้อมหรือยัง พร้อมแล้วครับ พี่ทีว่าอยู่ดีแม่ เราจะแฮปปี้เบิร์ธเดย์ตาหวัง ปิดดีๆ ปิดดีๆ ให้มันดับ Happy birthday Birthday to you. Happy birthday to you. Happy birthday, happy birthday. Happy birthday to you. Happy birthday to you. Happy birthday. ว่าในเป่าที่รับเราเทียนนะ เอาพูด Happy birthday. ขึ้นมา ตะวังลุกขึ้นมา ยังกินข้าวท่านอิ่มอยู่คนวะ Happy birthday to you. อ๋อ ตะวังอายุ 3 ขวบแล้วบอกคือไม่เทียนกัน 3 ปี 3 ขวบ อ๋อ ท่านใดไม่มองเสียบเลยเนาะ Happy birthday. Happy birthday to you. หากินเจ้า ย่านเขียวปลอมหลุดลงนี่ เห็นบ่ทุกคน เจบ่าวลาวก็งงอยู่ว่า เออ พากันเฮ็ดวันเกิด เซอร์ไพรส์วันเกิดให้ไผเนาะ คือว่าของเอื้อยไอ้ก็ผ่านมาประมาณอาทิตย์หนึ่งแล้ว แล้วจะเป็นวันเกิดของผู้ใด แต่เจบ่าวลาวก็คิดว่า เออ น่าจะเป็นเฮ็ดวันเกิดเอื้อยไอ้อย่างเป็นทางการบ่ มื้อนี้มีงานไลฟ์สดว่าซั่นเด้ บาดเบิ่งวิดีโอติดตามไปที่จริงแล้ว โอ้ย มันบ่แม่นท่านผู้ชม มันเป็นวันเกิดของตาหวัง ซึ่งเป็นผู้หลักผู้ใหญ่ที่ค้ำอยู่ในบ้านศรีวิไลนี่แหละ ลูกเต้าเหล่ากาพ่อผู้ศรีวิไลแม่เพิ่ง ไอ้ปรารถนารวมทั้งเคพี่แดงเนาะ ได้กินอิ่มนอนหลับดีก็เพราะตาหวังยายลุนนี่แหละเนาะ ยามใดเพิ่นก็ออกเหือเทแฮง เฮ็ดไร่เฮ็ดนาปลูกข้าวเอาไว้ คนลาวคนอีสาน ถ้ามีข้าวเต็มเล้า อีหยังก็บ่ย้านทั้งหมด อาหารนี่เฮาหามื้อใดก็ได้ แต่ว่ามันบ่คือเด้ข้าวนี่ ยกตัวอย่างว่าคันเฮาข้าวอยู่ในเล้าเฮาหมดแล้ว บ่แม่นว่าสิแล่นไปในป่าแล้วได้ข้าวมา แล่นลงน้ำแล้วได้ข้าวมา มันบ่แม่นได๋ มันต้องได้ใช้เงินได๋ มันจึงแล่นไปซอกมาได้ ซึ่งมันแตกต่างเนาะ อยู่บ้านนอกเจบ่าวลาวจำได้ มีข้าวเต็มเล้าแล้วก็แม่นสบายอยู่บ้านเจบ่าวลาว อาหารบ่มีเนาะ อยากได้ปลา จับแหแล่นลงน้ำ มันบ่ได้เสียเงินจักกีบ อยากได้สัตว์ป่า จับเอาอาวุธ แล่นเข้าป่า 2-3 ชั่วโมงก็กลับมา ก็ได้กินแล้ว เห็นบ่ บ่ได้เสียเงิน ตรงกันข้าม คันถ้าบ่มีข้าว หมาย อยู่บ้านเจบ่าวลาวนี่ ผู้ใดบ่มีข้าวในเล้า เขาเอิ้นว่าคนทุกข์ที่สุด ถ้าผู้ใดมีข้าวอยู่ในเล้าเหลือกิน เอิ้นว่าคนฮั่ง เขาบ่วัดกันด้วยเงินด้วยคำ ในสมัยเจบ่าวลาวอายุ 6-7 ปี อยู่บ้านนอก ทางรถไปบ่ฮอด เขาเอาข้าวนี่มาเป็นตัวชี้วัดว่าคนมีเงินมีคำ ว่าคนร่ำคนรวย คนเฟื่องฟู เขาว่าน่ะ เอ้ย อันนี้แหละคือตาหวังที่สร้างขึ้นมา คันบ่มีตาหวังยายลุนนี่ ลูกๆ เต้าๆ ก็คง โอ้ย จักสิหาเงินหาคำไปซอกซื้อข้าวซื้อน้ำ เปลืองเงินเปลืองคำขนาดใด อันนี้แหละน้องธิดาลาวจึงบ่ลืมบุญลืมคุณ วันเกิดของตาหวังเป็นวันที่สำคัญที่สุด ธิดาลาวก็บ่ลืมจัดเค้กวันเกิดเอามาเซอร์ไพรส์ อันนี้แหละคนที่จะโด่งจะดังไปหน้า มันต้องเป็นแบบน้องธิดาลาวแบบนี้ละ FC แฟนคลับเห็นแล้วคิดแนวใด ให้คอมเมนต์มาหลายๆ ฝากกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดคลิปดีๆ ของน้องธิดาลาวแบบนี้ตลอดไป สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี